라팔이 J10C와 교전을 했다라는 가정하에 이 문제를 다시 생각해 보겠습니다. 라팔의 스펙트라 시스템이 어떠한 전자기파를 감지하고 이를 경고하고 싶은데 J10C 데이터 정보가 없다면 아마 스펙트라는 적기인지 우공기인지는 모르겠으나 뭔가 강력한 것이 온다라고 경고를 했을 겁니다. 조종사는 그 전파의 방향을 보고서 적방향이구나 하고 적의 위협이라고 판단을 하겠죠. 만약에 프랑스가 인도로부터 많은 돈을 받고 스펙트라 시스템을 적시에 업그레이드를 했다면, 즉 J10C의 소스 데이터가 잠입이 되어 있다면 정확하게 스펙트라 시스템은 J10C라고 경고를 했고 조종사는 J10C에 대한 대응 기동을 했겠죠. J10C는 파키스탄 공군에서 도입된 지 좀 되었으니 전자파 데이터가 노출되고 이것이 시스템 데이터에 업그레이드 될 수도 있겠습니다. 그런데 문제는 또 다른 데 있죠. 바로 J10C에서 발사된 PL-15 미사일. 이번이 최초로 발사된 사례로 봐야겠죠. 이 미사일에도 레이더가 달려 있습니다. 인도가 그리고 프랑스가 이 신형 미사일, 그것도 이번에 최초에 발사된 미사일의 전파 정보까지 가지고 있었을까라는 의구심이 듭니다. 라팔 조종사는 PL-15E에 대한 어떠한 경고도 받지 못하고 그냥 또 뭐가 오고 있구나, 뭐가 오는데 일단 작전대로 남쪽으로 아웃기동을 했을 것으로 추측됩니다. 그리고 결과는